ކުރަމުން. މިގޮތުން ކެނދިކުޅުދޫ ނޭޗާ ޕާކުގެ ވިޒިޓަރ ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ފެށިގެން މި ދަނީ. އަދި ވިޒިޓަރ ސެންޓަރާ އެކީގަ މިރަށުގެ ފަތުރުވެރިކަން ފުޅާކުރުމަށްޓަކާ ކުރާ މަސައްކަތަށް ކުރިއެރުން ލިބިގެންދާނެ. މެންގްރޫވް އައިލެންޑްގެ ނަމުގަ މި ރަށް ޕްރޮމޯޓް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭ. މިގޮތުން ކައުންސިލާ އަދި ރަށުގެ ރައްޔިތުން މި ބްރޭންޑް ޕްރޮމޯޓްކޮށް ރަށުގެ ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަށް ލިބިގެންދާނެ ކުރިއެރުމަކަށް މި މަޝްރޫޢު ވެގެން ދާނެ. އަދި މި ސަރަހައްދަށް ބަލާލާއިރުވެސް ފެނިގެން ދަނީ އެފަދަ މަންޒަރެއް. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. صدق الله العظيم. بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އަލްފާޟިލް ޠާރިޤް އިބްރާހީމް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން އަދި ކެނދިކުޅުދޫގެ އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ރަސްމިއްޔާތަކީ ނޫނު ކެނދިކުޅުދޫ ނޭޗަރ ޕާކް ޕްރޮޖެކްޓްގެ ދަށުން ޤާއިމްކުރެވޭ ވިޒިޓަރ ސެންޓަރ، އާދެ، ދަ މެންގްރޫވް ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ނޫނު ކެނދިކުޅުދޫ ނޭޗަރ ޕާކް ޕްރޮޖެކްޓަކީ ކެނދިކުޅުދޫ ކައުންސިލާ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ވަރަށް ޚާއްޞަ މަޝްރޫޢެއް. މިކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ރިޔާސީ ވަޢުދުފުޅުގަ ހިމެނޭހެން، ކޮންމެ އަތޮޅެއްގަ ނޭޗަރ ޕާކެއް ޤާއިމް ކުރުމާ އެކު، ކެނދިކުޅުދޫގަ އީކޯ ޓޫރިޒަމް ތަޢާރަފް ކުރުމާ ވެސް ވަރަށް ގުޅުންހުރި ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓަކީ ނޭޗަރ ބޭސްޑް ރެކްރިއޭޝަނަލް ހަރަކާތްތަކަށް ބޭނުންވާ ކެނޯ، ލައިފް ބޯޓް، ޕެޑަލް ބޯޓް އަދި އެއްގަމު ދަތުރުފަތުރަށް ބޭނުންވާ ބެޓްރީ ބައިސްކަލް، ބަގީ ފަދަ ތަކެތި ފޯރުކޮށްދިނުމާ އަދި ހަމަ އެހެންމެ ވިޒިޓަރ ސެންޓަރާ ހަމަ އެއާއެކީ ނޭޗަރ ޕާކުގަ ހިމެނޭ ރޫޓްތައް ހެދުމުގެ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭ ޕްރޮޖެކްޓެއް. އާދެ، މި ޕްރޮޖެކްޓްގެ ބިންގާ އަޅުއްވާ ދެއްވާ، މި ޕްރޮޖެކްޓް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވަނީ މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އަލްފާޟިލް ޠާރިޤް އިބްރާހީމްގެ އަރިހުން. އަރިހުގަ ކެނދިކުޅުދޫގެ ކައުންސިލްގެ ރައީސް ވަޑައިގަންނަވާނެ. އަދި މި ގެނެސްދެނީ ކެނދިކުޅުދޫ ނޭޗާ ޕާކްގެ ވިޒިޓަރ ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. އާދެ، ބިންގާ އަޅުއްވާ މި ދެއްވަނީ ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހީމް އަދި ކައުންސިލްގެ ރައީސް. އަދި މިއީ ކެނދިކުޅުދޫގެ ޓޫރިޒަމް ފުޅާކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން ކުރިއަށް ގެންދެވޭ ޚާއްޞަ މަޝްރޫޢެއް. އަދި އިކޯ ޓޫރިޒަމް މިރަށުގަ ފުޅާކޮށް ތަރައްޤީ ކުރުމުގަ ސަރުކާރުގެ އެއްބާރުލުން ފުރިހަމައަށް ލިބޭނެ ކަމުގެ ޔަގީންކަން މީގެ ކުޑައިރުކޮޅެއް ކުރިން މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި ދަ މެންގްރޫވް އައިލެންޑްގެ ގޮތުގަ މި ރަށް ބްރޭންޑެއްގެ ގޮތުގަ މި ދަނީ ޕްރޮމޯޓް ކުރެވެމުން. އެހެންކަމުން ފަތުރުވެރިކަން ޕްރޮމޯޓް ކުރުމުގަ މި ރަށުގެ ޚާއްޞަ ބްރޭންޑެއްގެ ގޮތުގަ މި ނަން ބޭނުން ކުރޭ. ޝުކުރިއްޔާ މިނިސްޓަރ، ޝުކުރިއްޔާ އެމްޕީ އަދި ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، މިހާ ހިސާބުން މި ކުރު ރަސްމިއްޔާތު ވެސް ނިމުމަކާ ހިސާބަށް އައީ. ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޚާއްޞަ ގޮތެއްގަ ހުޅަނގުގެ މި ގަދަ ވައިގަ ވެސް އަޅުގަނޑުމެންނާއެކީ މި ހުރިހާ ކަމެއްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ ކެނދިކުޅުދޫ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ކެނދިކުޅުދޫގަ ވިޒިޓަރ ސެންޓަރެއް ތަރައްޤީ ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ ބިންގާ އަޅުއްވާ ދެއްވީ ފަތުރުވެރިކަމާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހީމް. އަދި ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް މި ރަށަކީ ފަތުރުވެރިކަން ފުޅާވެ ތަރައްޤީވަމުން އަންނަ ރަށެއް. އަދި ހަމަ މިއާއެކު މި ރަށަކީ ގުދުރަތީ ވަސީލަތްތައް ވެސް މުއްސަނދި ރަށެއް ވުމާ އެކީގަ މި ރަށުގަ ހުރި ގުދުރަތީ ނިޒާމް ބޭނުންކޮށްގެން ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ މި ރަށާ ރައްޔިތުންނާ އަދި ކައުންސިލް ގުޅިގެން މި އަންނަނީ މަސައްކަތް ކުރަމުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ޔަގީންކަމަކީ ތިމާވެއްޓާ ރައްޓެހި ފަތުރުވެރިކަން ނުވަތަ އިކޯ ޓޫރިޒަމް މި ރަށުގަ ކުރިއެރުވާ ތަރައްގީ ކުރުމުގަ ސަރުކާރުން ވަރަށް ބޮޑު އަހައްމިޔަތަކަށް ދެއްވާ އެކަމަށް އެއްބާރުލުން ދެއްވާނެކަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު މިވަގުތަށް ނިންމާލާފަ ވަކިވެލާނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަނީ މި އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް މަނަދޫއަށް. އެރަށުން ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.